అయ్యా మా అమ్మాయి పాస్ ఆఫ్ ఇలా చూడండి అయ్యా. పాప ఫెయిల్. నిన్ను చదివిపోయిన బొక్కే. అయ్యా మా వాడు పాస్ ఆఫ్ ఇలా. నీ కొడుక ఫెయిల్. రే శిష్య, నువ్వు బీకామ్ పాసు, నేను ఇంటర్ ఫెయిల్. ఇప్పుడు నేను మేస్త్రి, నువ్వు నా కింద కూలడివిరా. ఓ మేస్త్రి, నువ్వైనా ఇంటర్ ఫెయిల్, నేను 7th క్లాస్ ఫెయిల్. ఇప్పుడు చూడు, ఈ మొత్తం బిల్డింగ్ కి నేనే కాంట్రాక్టర్ ని. మీరు అందరూ నా కింద పని చేస్తున్నారు. అట్లా పని చేయరా, నోరు మూసుకొని. నువ్వైనా 7th వరకు అన్నా చదువుకున్నావు, నేను 3rd క్లాస్ ఫెయిల్. కానీ బిల్డింగ్ అన్ని ఓనర్ నేనే. కరుణ